హలో ఫ్రెండ్స్, మనం ఈరోజు లాజిటెక్ K480 వైర్లెస్ కీబోర్డు అన్బాక్సింగ్ చూద్దాము. సో ఇదన్నమాట పార్సల్. సో అమెజాన్ నుంచి నేను ఆర్డర్ చేశాను. సో చూద్దాం. సో నేను అమెజాన్లో అయితే ఆర్డర్ చేసుకున్నా. సో దీని యొక్క కాస్ట్ వచ్చేసి 2495 రూపాయలు. సరే, ఇప్పుడు మనం ఓపెన్ చేద్దాం. సో ఇలా ఉంటుంది. సో దీనికి సంబంధించిన మాన్యువల్ కూడా మనకు దీంట్లోనే ఉంటుంది. సో ఇదన్నమాట లాజిటెక్ K480 మోడల్. సో తర్వాత మనం ఇక్కడ బ్యాక్ సైడ్ చూసినట్లయితే ఇలా ఒకటి ఉంటుంది. సో ఇది మనం తీసేయాలి. సో తీసేసిన తర్వాత ఇక్కడ మనకి ఆన్ బటన్ ఉంటుంది. సో దీన్ని మనం ఇలా ఆన్ చేసుకోవాలి. ఇక్కడ మనకు లైట్ కనిపిస్తుంది. సో దెన్ ఇక్కడ మనం లైట్ గమనించవచ్చు. సో ఇక్కడ మనం ఇవన్నీ చూస్తే మంచిగా ఉన్నాయి. ఇది ఇక్కడ అనమాట. ఇక్కడ ఆండ్రాయిడ్, విండోస్, క్రోమ్ ఓఎస్ ఇలా ఉన్నది కదా. సో దీని మీద 3 సెకండ్స్ క్లిక్ చేసి పట్టుకుంటే సో మన డివైస్కు ఆండ్రాయిడ్తో కనెక్ట్ చేసుకోవచ్చు. ఒకవేళ iOS, మ్యాక్ అయితే ఇక్కడ పక్కన ఇక్కడ ఉంది కదా. సో దీని మీద క్లిక్ చేసి పట్టుకోవాలి. 3 సెకండ్స్ క్లిక్ చేసుకోవాలి. సో మనం ఇప్పుడు దీని మీద క్లిక్. సో ఇక్కడ లైట్ బ్లింక్ అవ్వడం మనం గమనించవచ్చు. సో తర్వాత మన మొబైల్లో బ్లూటూత్ ఆన్ చేసుకోవాలి. సో బ్లూటూత్ ఆన్ చేసి సో దీని పేరు అయితే ఇక్కడ వస్తుంది. సో ఇక్కడ చూస్తే కీబోర్డ్ K480 ఉంది కదా. సో దాని మీద క్లిక్ చేస్తే పేరింగ్ అని వస్తుంది. సో ఇక్కడ ఒక నెంబర్ వచ్చింది కదా. ఈ నెంబర్ని మనం కీబోర్డ్లో ఎంటర్ చేయాలన్నమాట. 402207 ఎంటర్ చేసిన తర్వాత ఎంటర్ కొడితే సో ఆటోమేటిక్గా కనెక్ట్ అయిపోయింది. సో మనం ఇప్పుడు మెసేజ్లు సెండ్ చేసుకోవచ్చు. సో ఇది వచ్చేసి మనకు సో ఈ మొబైల్ మనం ఇక్కడ ప్లేస్ చేసుకోవచ్చు. సో పర్ఫెక్ట్గా ఉంటుంది. సో మనం ఇలా కావాలంటే సో ఇలాగైనా పెట్టుకోవచ్చు. సో మనకు ఐప్యాడ్, ట్యాబ్ అనేది చూద్దాము. సో నేనైతే మా ఫ్రెండ్కి మెసేజ్ పెడతాను. వినయ్ అనే అతనికి కీబోర్డ్కి మొబైల్ కనెక్ట్ చేశాము. సో మా ఫ్రెండ్కి ఇప్పుడు నేను మెసేజ్ పంపిస్తాను. సో ఎలా అనేది చూద్దాం. సో వాట్సాప్ ఓపెన్ చేశాను. సో వినయ్ అనే అతనికి నేను మెసేజ్ చేయాలనుకుంటున్నాను. సో హాయ్, దెన్ ఎంటర్. సో మెసేజ్ అయితే వెళ్ళింది. తర్వాత హౌ ఆర్ యూ. సో మనం ఇట్లా సింపుల్గా ఒకవేళ ఎంటర్ నొక్కగానే మెసేజ్ ఒకవేళ పోకపోతే సో ఇక్కడ చాటింగ్ లేకెళ్ళండి, చాట్స్ లేకెళ్ళండి. సో అక్కడ ఎంటర్ ఈజ్ సెండ్ అనే ఒక ఆప్షన్ ఉంది చూసారా. ఎంటర్ కీ విల్ సెండ్ యూ మెసేజ్. సో దాన్ని ఎనబుల్ చేసుకోండి. ఒకవేళ ఎవరికైనా మెసేజ్ పోకపోతే ఎంటర్ ఈజ్ సెండ్ అనేది ఎనబుల్ చేసుకుంటే మనకు మెసేజ్ అయితే వెళ్ళిపోతుంది.